ఇది కండ్లకోయ ఆక్సిజన్ పార్క్ అండ్ ఏవియరీ. లోపల బర్డ్స్ ఏవియరీ ఉంది అండ్ పార్క్ ఉంది. అక్కడ పక్కన టికెట్ కౌంటర్.
ఏముంటుందా దానికి పాపం హెల్త్ బాగాలేదట్టుంది. ఇవన్నీ అట్లే ఉన్నాయి. అది కూడా కొంచెం ఇది డల్ ఉంది. అది తిరుగుతుంది అట్లా చేస్తుంది. యాక్టింగ్ చేస్తుందంట. నిద్రపోతుందా నాన్న? ఇలాగనే పిజియన్, వైట్ పిజియన్. మన దగ్గర ఏమో ఆ బ్లాక్వి ఇక్కడ బ్లాక్ ఉంటాయి, చాలా ఉంటాయి. పిల్లు అది వైట్ పిజియన్. అది కూడా యాక్టింగ్ చేస్తుందా? అందరు యాక్టింగ్ చేస్తారు, నువ్వు తప్ప. ఏంటది? లప్పమ్మ దాని పేరు. ఇదిగో లక్కీ, ఇది చూడు, అందులో ఉన్నాయి గుడ్లు పెడుతున్నాయి. ఇదిగో ఇందులో ఒకటి ఉంది లోపల, పావురం అనుకుంటా. బ్లాక్ వైట్ ఉంది చూడు. లక్కీ దిగినా దిగమ్మా. హెల్త్ బాగాలేదు కాదు, అందులో అవి ఎగ్స్ పెట్టినట్టున్నాయి. మమ్మీ వస్తున్నా. ఇది జామ చెట్టు. ఏది? జామ చెట్టు. జామ చెట్టు. అదిగా పావురం. టర్టిల్స్ ఎక్కడికి వెళ్ళినాయిరా? నువ్వు అక్కడి నుంచి ఒక ఫోటో తీస్తా. బ్యాంబూ ట్రీస్తో ఇలా అల్లారు. డాడీ డాడీ గో మిక్కీ. ఎందుకు? మర్రి చెట్టు. ఎక్కు పొలకి. ఇది చెట్టు ఎంత చూడు, ఎంత పెద్ద చెట్టు. ఇగో అక్క వాళ్ళు కూడా ఎక్కుతున్నారు. ఎక్కడ? ఎక్కుదామా? లెట్స్ గో. మాయా ద్వీపం అంట. ఇది చూస్తే మాయా ద్వీపం గుర్తొస్తుంది లక్కీకి. వాటర్ పాండ్. అక్కడ కూర్చో. కూర్చోబెడతా, ఫోటో తీస్తా. ఫోటో తీస్తా. నేను పట్టుకుంటా. పెద్ద టట్టి. మరి పట్టుకోవద్దు అన్నావు కదా. అమ్మా నా వల్ల కాదు.
నువ్వు రా.